আসসালামু আলাইকুম। দেশ বিদেশের যারা আমাদের আজকের এই ছোট্ট অনুষ্ঠানে দেখতেছেন, সবাইকে জানাই পবিত্র ঈদ উল ফিতরের শুভেচ্ছা, অভিনন্দন। আসসালামু আলাইকুম। আমাদের সিলেটি লিমন ইউটিউব চ্যানেলের আমাদের এই সদস্যবৃন্দ এখানে উপস্থিত আছেন। আমাদের সাথে আছেন ফজলুর রহমান বাট্টি ভাই, সাথে আছেন লিমন আহমদ ভাই, আর সাথে আছেন মিঠুন দা। আমাদের বাট্টি ভাই ভিউয়ার্সের উদ্দেশ্যে কোনো কিছু বলেন। আসসালামু আলাইকুম। আমরা দীর্ঘদিন যাবত আমরা তো নাটক করি আর ঠিক আছে, আমরা যেটুকু লেট করে লিখলাম, আপনারা অপেক্ষা করো, আমরা বিজি আর আমরা নাটক যেহেতু আইব, আমরা চিন্তা করি জানো, ওকে, আমরা ঈদ বাদেও আমরা স্টার্ট করে দিব। ওকে, মিঠুন দা, আপনার কিছু কথা। আসসালামু আলাইকুম, ঈদ মুবারক। ইউটিউব চ্যানেল, সিলেটি লিমন ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের সবাইকে ঈদের শুভেচ্ছা অভিনন্দন রইল। আর আমি আর কোনো কিছু বলার নেই, আমার ভাই আছেন, বড় ভাই লিমন ভাই, উনি কিছু বলবেন এবং দুলু ভাই কিছু বলবেন। এখন আমি আমাদের শ্রদ্ধেয় লিমন ভাইকে ওনার সংক্ষিপ্ত বক্তব্য দেওয়ার জন্য আমি অনুরোধ জানাচ্ছি। আসসালামু আলাইকুম, ঈদ মুবারক। ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থেকে দেশ বিদেশে আমরা সকল ভিউয়ার্স সকলকে ঈদের শুভেচ্ছা ও ঈদ মুবারক। আমরা ভিউয়ার্স সকলে আসলে আমরা বিগত 3 মাস থেকে আমরা নতুন নাটক আপলোড করতাম পারি না, সাময়িক কিছু সমস্যার কারণে। আমরা খুব শীঘ্রই আগামী সপ্তাহে আমরা আশা করছি আমরা ভিউয়ার্স সকলে আবার নতুন করে নাটক উপহার দিতাম। আপনারা আমরা দোয়া করবা, আমরা লগে থাকবো। আর সবার ঈদ যেন আনন্দময়, সব ভালা থাকবা। আসসালামু আলাইকুম।